โอ้ว้าวว้าวว้าวโอ้โหเบรนเบรนโอ้โหเบรนเบรนโอ้โหโอ้โหเรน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 เดนเดนเดนเรนโอ้โหว้าวโอ้โหว้าวว้าวฮ่าฮ่าว้าวโอ้โหว้าวโอ้โหว้าวโอ้ว้าวว้าวว้าวบุ้ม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 ว้าวว้าวฮ่าฮ่าฮ่าวู้ฮู้ว้าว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 โอ้โอ้โอ้โหโอ้ฮ่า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 วู้ฮู้ว้าวโอ้โหว้าวว้าวว้าวฮ่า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 โอ้โหว้าวโอ้โหว้าวว้าวว้าวโอ้ my god ว้าวว้าวโอ้โหว้าวโอ้โหว้าวว้าวว้าวเร่งโอ้โหว้าวว้าวว้าวโอ้โหว้าวว้าวว้าวโอ้โหโอ้โหโอ้โหว้าวว้าวแปนว้าวโอ้โหว้าวว้าวเรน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 โอ้โหโอ้โหฮ่าฮ่าฮ่าโอ้โหว้าวเรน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 ฮ่าฮ่าว้าวว้าวโอ้โหว้าวว้าวว้าวโอ้โหว้าวโอ้ my god
Wahahaha. Wah, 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 wah. Wow. Wahaha. Oh. Wahaha. Bum, bum, bum. Wow. Wah, wah, wah. Wow.